네, 일단 사실적으로 최대한 긁었고요. 네, 콘크리트 쪽으로 하부는 못 긁겠어요. 대신 두껍게 싸줄게요. 첨 하나 덮듯이. 옆에는 칼로 대충 긁었습니다. 옆에는 칼로 긁었고, 저기 미닫이가 떼져 있어요. 네, 장갑. 아무튼 최대한 긁었습니다. 싸볼게요. 힘들어요. 시래기 뒤에는 항상 힘들어요. 이거 엎드려 가지고 다 긁은 거예요. 절대로 안 하는 게 아니에요. 시래기 뒤에 무조건 해달라고 하세요. 빡시네요. 이게 여러분들 생각보다 많이 빡십니다. 이 엎드려 가지고 시래기가 또 커요. 커서 더 힘들어요. 이 엎드려서 최대한 손 집어 넣어 가지고 손만 뻗어서 한 거예요. 잘 안 보이겠네 이거. 이제 뭐 일단 저쪽 하러 갈게요.